ยท่านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ สัญญาณท่านพระครูพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สาในปุญญาบารมีธรรมของพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุต๋นจุองค์ ตี้มีสมณเมตต๋า ฮับฟังรายก๋านนี้ ยังวัดยังวา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย จุผู้นายคน ตี้ได้เปิดเครื่องฮับฟังรายก๋านนี้ ยังบ้านยังจอง ยังเรือกสวนไร่นา จ๊อกกู้แจ้งกู้แห่งกู้หน ในแปดจังหวัดภาคเหนือนี้ วันนี้เฮาต้านตังหลาย มาปะกั๋นก็วันศุกร์ตี้ 13 ธันวาคม เกิ่งฮ้างมางเดือนละ จะเหลือแถมสัก 10 กว่าวัน ในปี๋ 2567 ก็จะเสี้ยงสุดลงไป ก๋านเดินตาง 12 เดือน 365 วัน เหลือเวลาแถม 15 กว่าวัน ก็จะสิ้นสุดก๋านเดินตางในปี๋ 2567 จะขึ้นสู่ปี๋ 2568 สืบไปปายหน้าเนี่ย ในช่วงสิ้นเดือนนี้ก็ดี ในช่วงต้นเดือนหน้าก็ดี กิจกรรมตี้เฮาต้านตังหลาย จะต้องได้กึ๊ดล้ำต๋ำสร้าง จ้วยกั๋นเยียะ จ้วยกั๋นทำ ในส่วนตี้เกี่ยวข้องของแต่ละหน่วยงาน ก็จะได้เริ่มทำกั๋น อันใดตี้เฮ่งก็จะเฮ่งหื้อแล้วก่อนสิ้นปี๋ อันใดตี้จะมาใหม่ก็เฮ่งหื้อแล้วก่อนเดือนตี้ 1 ของต้นปี๋ ก็ว่ากั๋นไปของแต่ละหน่วยงาน วันนี้เดือน 3 ขึ้น 13 ค่ำ ก็มาจุจอดต่อเถิงเติงแถมวันนึ่ง ก็ถือว่าเฮาต้านตังหลายมีบุญ มีบุญแถมวันนึ่งตี้ได้มีลมหายใจ๋ เป๋นมนุษย์โลก แล้วก็บุญตี้ผ่านมาก็คือ เฮาต้านตังหลายเนี่ย ได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน บ่เจ็บ บ่ไข้ บ่ไหม้ บ่หนาว ในมนุษย์โลกเฮาเนี่ย ก็ถือว่ามีบุญตี้ผ่านมา และบุญตี้จะมาปายหน้านี่ก็อยู่ตี้เฮาต้านตังหลายจะสร้างวันนี้ ทำวันนี้ ถ้าทำดีนัก บุญก็จะเพิ่มขึ้นนัก ถ้าทำอันบ่ดีนัก บาปก็จะเพิ่มขึ้นแถม เหมือนเฮาเอาก๋วยแก่นนึ่งมาสะปายไว้ ตี้ข้างก็ดี ตังหน้าก็ดี แล้วเก็บบ่าหิงเข้าใส่อยู่ใจ้ๆ เนี่ย มันก็จะหนักหน่วงไป ถ้าเฮาเก็บลมเข้าใส่ มันก็จะเบาไป ก๋านทำบาปทำบุญก็เปรียบเหมือนเฮาเอาก๋วยมาห้อยคอ ทำบาปก็เอาบ่าหิงเข้าใส่ หนักไปติ๊กๆ ทำบุญก็เอาลมเข้าใส่ เบาไปอยู่ติ๊กๆ เอางิ้วเข้าใส่ อย่างอี้เป๋นต้น เพราะฉะนั้น หื้อต้านตังหลายได้กึ๊ดใจ๋ได้ใฝ่ใจ๋ตึง จะเยียะ จะทำ จะกิ๋น จะแอ่ว ทำเมื่อจิตยัง ทำเมื่อฮู้ดังสาบเนี่ย อยากกิ๋นหยังก็ซื้อมากิ๋น แปงน้อยจั่งมันอดเอา เพราะต๋ายไปแล้วบ่ได้กิ๋น ตี้ว่าต๋ายไปแล้วบ่ได้กิ๋นก็เพราะหยัง เพราะว่ามันบ่มีโอกาสตี้จะกิ๋นแล้ว ขนาดเป๋นผู้ป่วยติดบ้าน ผู้ป่วยติดเตียงเนี่ย ยังเกือบจะบ่มีโอกาสได้กิ๋น จะกิ๋นหยังแต่ละครั้งก็ต้องสั่งลูกสั่งหลาน ขอซื้ออันนั้นอันนี้มาหื้อ ถ้าเฮามีสตางค์ก็ยังแควนน้อยฝากเขาไปซื้อ ถ้าสั่งบ่ดายนี่ บ่ฝากสตางค์นี่ อันนี้นักแก่พ่อง บ่ล่ำได้กิ๋น เมินๆ จะได้ปะเหีย ครอบครัวนึ่ง ตี้เปิ้นฮักป้อฮักแม่ ฮักญาติกาสัมพันธวงศา ตี้ยังมีจีวิตอยู่เนี่ย ก็เป๋นไปต๋ามกรรม คือก๋านกระทำของใผของมัน ตี้ได้ทำมาตั้งแต่อดีต มันจึงมาเสวยในจาตินี้ เจื้ออี้เป๋นต้น พระธรรมเตสนาในวันนี้ก็จะได้นำเอาเรื่องอลินตุมผูกถ้วนหก มาเตสน์เตสนาหื้อต้านตังหลายได้ฟัง แล้ววันศุกร์หน้าก็จะเป๋นผูกถ้วนเจ็ด เป๋นผูกสุดท้าย วันนี้รองสุดท้ายละ ผูกถ้วนหกเนี่ย เรื่องราวจะเป๋นเจื้อใดก็ขอนิมนต์ ขอเจิญทุกท่านได้สดับรับฟังไปต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา เตวิ ทะวาระ ปุริสัง สุตวา นะกาลัง วะสันติ รัตตวา เทวิ อารุเณ ปะภารัสสะมิ ตะวัง นะกะรายะ นิปาโตติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมานั่งเฝ้าอยู่ฟังธรรมมา ได้ดาจ๋ำตั้งแต่ต้น ติดสืบสนตวยมา จุ่งจักดาฟังถี่ เอาเป๋นตี้สอนใจ๋ ดั่งเฮาจักไขบอกเล่า ต๋ามอาจ๋ารย์เจ้าแต่ไท้ ได้สืบไว้นำมาบัดนี้แลนา ตะตา ในกาละนั้นไส้ นางหน่อไท้เตวี ฟังวาตีบอกเล่า ยังจายหนุ่มเนาอยู่จู ยังประตู๋ดูนั้นไส้ หนเหนือกล่าวไว้กั๋นว่ารอด ไขว้แจ้งใส ประตู๋ก็มาไขเปิดอา นางหน่อลาบุญนา ก้อยไก่กาไปสู่ยังตี้อยู่สุสาน ริมดงดานปงป่า เป๋นป่าจ๊าเสียผี นางเตวีหน่อเนา มีใจ๋ไม่เอาเครื่องกา อุ้มบุตตาลูกไท้ จากประตู๋เมืองนาไส้เร็วนั้นไส้เร็วไว เต้าหมายใจ๋ไปสู่ประตู๋หนวันออกอยู่บัดเดี่ยว โดยรีบเร็วไววาด ฝนตกสาดทะทัง บ่หยุดยั้งเป๋นสาย ลมแรงหลายเต๊ใส่ ไม้น้อยใหญ่หักลง มืดทั่วโขงแห่งห้อง บ่แจ้งส่องปายใด นางเตียวไปบ่ผ่อน ปออิดอ่อนหิวแรง อดใจ๋แข็งไต่เต้า ลางเตื้อก็มาสะดุดเต้านอนหงาย แล้วก็พลันพายเตียวกว่าปุบุ่นป่าล้อมคา หนตางหาบ่ได้ ตุ๊กเอาไม้นานำ ก้อยเกาะก้อยกำไต่เต้า บ่นานแต๊เล่าก็รอด ประตู๋ยอดหนวันออกก็มีหั้นแลนา กันว่านางเตวีหน่อเนา อุ้มลูกเต้าสายใจ๋ อันต๋ายไปม้วยม้าง รอดประตู๋กว้างวันออก ก็แจ้งบอกนายประตู๋ ว่าขออินดูข้าน้อย อันต่ำก้อยเป๋นญิง อันเปิ้งปิงใผบ่ได้ มีลูกไท้เป๋นจายก็ซ้ำมาต๋าย ความนาจักไปป่าจ๊าสุสาน กระตำก๋านเลิกซากต๋ามเก๊าฮากประเพณี คุณนามีข้าน้อยไขประตู๋ป่อยแก่ข้า เอาลูกหล้าเตรียมใจ๋ เสียตี้ในป่าไม้สุสานใหญ่นอกปุรีแด่เต๊อะ ตี้นั้นมหาสัตว์ต๋นเป๋นปิ่นเกล้าอรินตุม ก๋ำมาสุมเลยไล่เป๋นข้าใจ๊เฝ้าประตู๋ กับนางบุญจูน้อยนาฏ มาโอกาสไขปันบ่ฮู้จักกั๋นนั้นเล่า กับหน่อเน่าเตวี ย้อนก๋ำมีบังไว้ ก็ผ่อนางหน่อไท้ไปมา แล้วก็มาไขจ๋ากล่าวถ้อย ว่าดูรานางอ่อนน้อยเมืองนี้ กำกล่าวจี้แจงบอกว่าประตู๋วันออกนี้ไส้ กั๋นมืดค่ำไขว้เติงมา ผู้ใดนานั้นเล่า ได้อยู่เฝ้าประตู๋ใจ๋ ก็หื้อเร็วไว หับไว้ใส่แส้ใหญ่จดจ๋ำ ใผเหลือกำต๊าวราช คอจักขาดเป๋นผี อาชญามีดังนี้ อันกล่าวจี้ป๋งวาง ดูกรานางหน่อเน่า ดูหม่นเศร้ามองผาน บ่เจยบานจมจื้น ประตู๋อื่นก็ยังมี ไขว่าตี้บอกเล่า เขาฮู้เก๊าความใน ก็จักไขหื้อนางออกจะแลนา ตี้นั้นนางเตวีน้อยนาฏ ก็โอกาสขีญาว่า ข้าไปมาเสียงไขว้ สามประตู๋ใหญ่นั้นเล่า เขาบอกเล่าไขปันนา สันเดียวกั๋นจี้บอกว่าบ่หื้อออกสันใด ข้าก็มาจ๋นใจ๋แต๊ไส้เปิง ใผก็บ่ได้นำนา ขอคุณนาผายแผ่อินดูแก่คนผาน ปั๋นอาหารข้าวน้ำตี้อยู่พร่ำอาศัย รอดเถิงในวันพูก จักไต่เต้าลานี้แลนา ตี้นั้นมหาสัตว์เจ้าอันอยู่เฝ้าประตู๋ กึ๊ดอินดูนางนาฏ ก็โอกาสกำไปว่ากำอันใดนั้นไส้ อันกล่าวไว้ไขมา เฮาจักหาหื้อเจ้านางหน่อเน่าหิวฮอด จุ่งย่างจอดต๋ามใจ๋แด่เต๊อะ สาเตวี ส่วนว่านางเตวียอดซอย ได้ยินถ้อยขีญา อันนายตะวาลาจี้บอกว่าจักออกไปนอกบ่ได้ ก็วางลูกไท้ไว้เหนือดินนะ ใจ๋ตุ๊กขินตำก้อย ลิล่ำถ้อยขีญา เถิงสามีกาผัวเจ้าบุญบ่เศร้า อรินตุมว่าเจ้าบุญสุมเหยผัวข้า ปัดพรากนาเสียกั๋น ลูกจอมขวัญเกิดแล้วป้อยกา กาดแก้วต๋ายนี้แลนาเจ้าเหย บ่เต้าแต่นั้นเล่านางหน่อเนาเตวียังไขว่าตี้ลิล่ำถ้อยเถิงลูกน้อยอันต๋ายไปว่า ดูราสายใจ๋เหยลูกหล้า เจ้าความหน้าต๋ายนี้ย้อนกรรมมีมาแต่ไท้ เจ้าสร้างไว้แต่ปางหลังมาปะปังตอบสาย หื้อตกร้ายเคืองกาบัดนี้นาลูกแม่ ศพซากแต่ยังอยู่จักไปสู่ป่าจ๊า เอาลูกหล้าไปฝัง บ่มีสังแต่งยองดังปี้น้องตังหลาย อันเขาต๋ายก้อยกาด บ่มีผาสาทใสสี เ กั๋นอยู่ปุรีแก้วกว้าง จอมเจ้าจ๊างต๋นป้อลูกน้อย หน่อเมือมอนจาวนคร หนุ่มเฒ่าจักโศกเศร้ามองผ่าน จักแป๋งวิมานผาสาทอันงามอาจปอต๋า เต้าเอาวัตถากามากได้มาจากอุทุมพร ห่อสมรลูกไท้ใส่ผาสาทใหญ่เจียงคาน จักมีงานม่วนเล่นวิทย์วิ่งเต้น 7 วัน อุ่นงันกั๋นเมี้ยนแล้ว จักเผาลูกแก้วเตรียมใจ๋ มีบอกไฟน้อยใหญ่ จิไฟใส่นั้นเนืองป๋านดังเมืองใหญ่กว้าง จักแตกม้างเพตาบัดนี้นา หน่อเนาลูกแม่เจ้าวำวาย บ่มีญิงจายใหญ่น้อย ดักข้าค้อยยินบอย เป๋นดั่งปอยอันห่าง ดูอ้างว้างหมองผ่าน ยินสงสารหน่อเนาวันผูก เจ้าประตู๋ไขแม่ปาไป ป่าจ๊าเอาลูกลาไปฝัง ดูราเจ้าต๋าปังเหยน้อย หน่อแม่กับป้อแห่งเจ้า ตุ๊กข์มากเต้านำนา เป๋นต๋าสาขาใจ๋ บ่หอนได้เจยบาน ตุ๊กข์เวียกตุ๊กข์ก๋านมากล้ำ ซ้ำข้าวน้ำบ่ได้กิ๋น มาเมาวินเป๋นบาด ย้อนเป๋นข้าต้านใจ๊แลนาลูกเหย ว่าอั้นแล้วนางหน่อแก้วเตวีไขว่าตี้กล่าวถ้อยกับลูกน้อยคำจาย อันวำวายกล้าพาก อุ้มศพซากลูกไท้ใจ๋ เอาไม้เคืองขี ก็มีวันนั้นแลนา อะถะมหาสัตโต กั๋นว่ามหาสัตว์เจ้าอันอยู่เฝ้าประตู๋เวียง ได้ยินเสียงฮ้องไห้แห่งนางนาฏไท้กัญญา ก็เข้าไปหานางนาฏแล้วโอกาสจะถามเป๋นกำงามบ่เศร้าว่า ดูรานางหน่อเนาไห้สังจา ลุกไหนมาใค่ฮู้จื้อมีอยู่สันใด จุ่งจาไขบอกจี้หื้อแจ้งถี่ต๋ามมี นางเตวีหน่อเนา ก็บอกเล่าขีญาแต่เก๊ามาสุดปาย โดยปริยายหลายแหล่ บ่เว้นแม้บทใดว่านามข้าไขกล่าวถ้อย ว่านางอ่อนน้อยวรรณประภา มีสามีกาหนุ่มเนา เป๋นเต้าเจ้าปุระนคร นามกรเต้าไท้ บอกไว้ว่าอรินตุม มีใจ๋หุมสร้างก่อหื้อตานต่อเป๋นนิจก๋าน แก่คนผานกั้นอยาก คนตุ๊กข์คนยาก เคืองขีนางเตวีกล่าวถ้อย ไปสุดซ้อยเถิงปาย หน่อมุนีนายหนุ่มเนา ก็ฮู้เก๊าความใน ก็มีใจ๋ไหวสั่น หัวอกปั่นเฟือนคอน ก็สยบนอนล้มเต้าดินตาดาวไปมา ส่วนวรรณประภาน้อยนาฏ ฮู้ว่าเป๋นเต้าราชหัวควร อกใจ๋ตันไม่เอา ตุ๊กข์โศกเศร้าเหลือหลาย ก็เลยสยบต๋ายคว่ำหน้า จอมเจ้าฟ้าสามีกาบ่เมินนา ก็ปิ๊กฟื้นลุกขึ้นนั่งเจียรจากั๋น ก็มีวันนั้นแลนา ตะมัตถังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้งพระจิ้งแสงเตสนาว่า ภิกขเว ดูกราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า จุค่ำเจ๊าบำเพ็งธรรม ส่วนว่าสององค์คำต้านต้าวกั๋น สยบต้าวต๋นต๋าย บ่เมินหลายก็ปิ๊กฟื้น มีใจ๋จื้นเจยบาน ย้อนเมินนานหลายหลาก อันพลัดพรากเสียกั๋น ได้ปบหันกั๋นแล้ว ใจ๋ผ่องแผ้วยินดีหนอ มุนีน้อยนาฏก็โอกาสขีญา ถามวรรณประภาหน่อเนา ว่าตังเจ้าไปอยู่กับเฒ่าปู่เศรษฐี มีสุขตุ๊กข์ไม่มากน้อย จุ่งกล่าวถ้อยไขปัน นางจอมขวัญน้อยนาฏก็โอกาสไขกำว่า ข้าแด่องค์คำเหย เจ้าฟ้า ตั้งว่าไปเป๋นข้าตาสี นางพราหมณีนั้นโสด มีใจ๋อันเหี้ยมโหดปาลา ความขุนนานั้นไส้ อย่าหวังว่าได้กลับมัน ตุ๊กคืนวันค่ำเจ๊า ตุ๊กไม่เอาขี้มอง น้ำต๋านองอาบนา อยู่กับฝุ่นกับหญ้าและดินทราย กิ๋นข้าวบ่ดายกับน้ำ เสื้อผ้าพร่ำวัดทา แต่เมืองมาก็ปูดก็ขาด บ่มีสาดห้องนอน หัวหนุนมอนต้นไม้ ซ้ำต๊องใหญ่ปามาณ กระตำก๋านบ่ผ่อน แม่นอิดอ่อนเหลือหลาย หญ้าผีพายบาปใบ้ก็ด่าไล่ขับจำ พราหมณ์อธรรมหยาบจ๊า ซ้ำมาแจ้งด่าจำนี ถามบุบถามตี๋ค่ำเจ๊า หื้อนอนปื้นเยียะเข้าปากคก เศร้าโศกตกเต็งใจ๋ น้ำต๋าไหลบ่เหือด ลูกน้อยเกิดเป๋นจาย ก็ซ้ำมาต๋ายม้วยมอด ตุ๊กเสี้ยงขอดเคืองขี นางเตวีหน่อเนา ได้บอกเล่าไขปัน เซิ่งผัวขวัญธิราช ยศองอาจอรินตุม ก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นครู ปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแล้ว พระต๋นแก้วจึ่งเตสนาเป๋นคาถาบาทถ้อยว่า ธัมมลักขณาติ ภิกขเว ดูกราภิกขุตังหลาย อันเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา ส่วนวรรณประภาหน่อเนา งามบ่เศร้าว่านารี ไขว่าตี้บอกเล่ายังผัวเจ้าอรินตุม ยอมือสุมอภิวาท อุ้มน้อยนาฏคำจาย อันวำวายม้วยม้าง แล้วก็มานาตะใส่ตักพระเจ้าจ้างผัวขวัญ แล้วพายพลันล้มเต้าต่อหน้าเต้าผัวต๋นหน่อ ตัสพลยอดซอย ก็เอาน้ำต๋นน้อยมาหดหล่อใส่ต๋นหน่อเตวี น้ำใสสีหดแล้ว นางหน่อแก้วก็ปิ๊กฟื้นตื่นขึ้นมา มานั่งจ๋าขึ้นมืนต๋าหน่อ พุทธายอดซอยก็กล่าวถ้อยไขปัน ว่าดูราจอมขวัญเหย เมียมิ่งผู้งามยิ่งเหลือหลาย นางสมสายหน่อเนา ลุกเต๊อะเจ้ากำพร้า จักไปป่าเสียผี เอาสายสีลูกแก้ว ฝังเมียดแล้วก้อยคืนมา และนาตี้นั่นพญาอรินตุมเจ้าจักจาโลมเล้าเอาใจ๋ ซึ่งนางหอใจ๋น้อยอ่อนงามจะจ่อน ราชเตวีก็ไขว่าตี้โอกาสเป๋นบทบาทคาถา ว่าอนิจจา วะตะ สังขารา สัพพะพุทเธ เทติ เตสิตา ดังนี้ว่า ดูรานางเตวี ผู้มีสะหลีบ่ไร้ อย่าฮ้องร่ำไห้นาหนาม ดังองค์คำปิ่นเกล้า คือพระพุทธเจ้าเล่าลา สอนสัตตามวลมาก หื้อป๊นจากตุ๊กขี ว่าภาวะธรรมมีบ่มั่นเตี้ยง ฮู้ความเหยี่ยงไปมา เป๋นธรรมดาแห่งโลก มีสุขมีตุ๊กข์โศกสูนกั๋น จุ่งกึ๊ดหันถ้วนถี่ เอาเป๋นตี้สอนต๋น ว่าจุมหมู่คนมวลหมู่ เกิดมาสู่โลกา ฮู้ชราเฒ่าแก่ บ่เว้นแว่ญิงจาย พ่องก็ต๋ายตั้งแต่น้อย พ่องอ่อนอ้อยเป๋นเด็กคา พ่องนั้นนายังหนุ่ม เนื้อหนังจุ่มหวั่นไหว ก็ต๋ายไปม้วยมอด พ่องอายุรอดปานก๋าง เปียตี้วางหลอดไขว้ อยู่บ่ได้ก็วำวาย พ่องอายุหลายมากเต๊า ต๋ายแต่แก่เฒ่าชรา จุมสัตตามวลมาก บ่เว้นจากตางต๋าย ใผจักวำวายไปก่อน หรือจักต๋ายผ่อนปาย ลูนแล้วแต่บุญกรรมบาป อันกล้าหยาบหึกนา ต๋นสร้างมาแต่ไท้ มาเลยไล่ตวยตาน จุ่งกึ๊ดหันดังนี้ เอาเป๋นตี้สอนใจ๋ บ่มีใผจักอาจตัดเสี้ยงขาดเวรกรรม หน่อทรงธรรมยอดซอย ได้กล่าวถ้อยสอนปันยังจอมขวัญ หน่อเนา งามบ่เซา ราชเตวี ก็ไขว่าตี้โอกาสเป๋นบทบาทคาถาว่า อิมัสมิง โลเกสะ ปัสสติ โสรัญโญ ธัมโม นามะ ดังนี้ว่า ภันเต ดูกรานางหน่อเนา ธรรมอันใดเล่า นานำจักเต้าสัจธรรมนั้นไส้ จักหาได้หรือมี ดูกราเตวีน้อยนาฏ ลูกก้อยกาดวำวาย ตุ๊กข์โศกหลายไม่เอา กูเต้าเจ้าจักอธิษฐานเสี้ยงสมปาน แต่ไท้อันสร้างไว้ป้ำเป็งมา หน่อพุทธาน้อยนาฏ กล่าวเสี้ยงขาดสุดกำ ก็จิ่งยกมือตำก้มเกล้าไหว้พระเจ้าต๋นผาเสริฐอันล้ำเลิศติโลกา ว่า อหัง อันว่าข้าผู้มีจื้อว่าอลินตุม มีใจ๋หุมใค่โผดนำสัตว์ข้ามโอฆะวัฏฏะสงสาร ใค่ได้สัพพัญญูตญาณอันผาเสริฐ ไปเป๋นพระเลิศนานำ ได้ป้ำเป็งมาจุสิ่ง คือว่าปารมี อันยิ่ง 10 ประก๋านนะ บ่ใจ๋หาญกล้าหยาบ เว้นจากบาปนานา บ่เคคาค่ำคายังสัตว์ถ้วนนา เหนือดินตังตั๋วบินบน หนอากาศตั๋วอยู่หาดวังไส บ่มีใจ๋กดเลี้ยวบิดเบี่ยงเบวเสียธรรม บ่บังอำโลภมาก ฮักเอาลักเอาของจากผู้อื่น อันเขาบ่ได้ยื่นยอปัน บ่ใจ๋ผันลื่นสู่ลักเล่นจู้ก๋ามา บ่มุสาจุหลอก จักอู้ออกกำใด บ่หนีไก๋จากธรรม ไขแต่กำปากม่วน อู้ถูกถ้วนกองดี สุรามีน้ำเหล้า บ่เกยเอาเข้าหาตั๋ว ใจ๋ยินกั๋วบาปใหญ่มาตกใส่ปายลูน กระตำบุญตังต่อ มีศีลก่อฮักษา บัดนี้นาลูกแห่งข้าต๋ายความนาเป๋นผี ผละบุญมีจาติแล้ว บ่กาดแก้วแผ่พัน จาติปัจจุบันแถมเล่า บุญใหญ่เก่าจ้วยก๊ำ หื้อล่วงล้ำมารภัย แม่นต๋ายไปกาดก้อย ขอลูกน้อยจุ่งฟื้น สติตื่นคืนมาแด่เต๊อะ ตัสสมิง คะเน ในขณะนั้นเล่ากั๋นหนอ พระเจ้าอธิษฐานเสียงสมปานเมี้ยนแล้ว บุญบ่แก้วหายหนี เป๋นฤทธีล้ำเลิศ ปาหื้อเกิดมงคล ได้หื้อต๋นเด็กน้อย อันกาดก้อยบำวาย ก็ผันผายปิ๊กฟื้น หายใจ๋ขึ้นต้วงติ๋ง เต้าบ่ฮู้คิงต๋นใด ก็มีหั้นแลนา เตนะ วุตตัง เหตุดังอั้น คาถาปัณฑนะดวงนี้เล่า พระพุทธเจ้าต๋นผ่องแผ้วปาง เมื่ออยู่ในโค้งเขตแก้วจุดม เดินจงกรมนั้นโสด ได้ผายโผดเตสนาแก่มหาสารีบุตร อันป้ำเป็งเปียรอยู่เฝ้า พระพุทธเจ้าก็โอกาสเป๋นบทบาทคาถาว่า สัจเจ ปาปังสิ วิสาหัง เอเตนะ สัจจะวะเจนะ ปาปัง กะทะมิตวา ปุตตา จิเจวะกะติ ดังนี้เป๋นต้นนะ ดูกราสารีบุตรเถรเจ้าอันอยู่เฝ้าเป๋นสาวกา อันว่าพญาอลินตุมนั้นเล่า เมื่อลูกเต้าต๋นต๋ายก็ตุ๊กข์หลายนักแก่ ตั้งจิตแผ่อธิษฐาน เจ้ากุมารหน่อไท้ก็ปิ๊กฟื้นได้เร็วปานอัศจรรย์แต๊เล่า แม่นพระพุทธเจ้าอตีตาอันเป๋นมาล่วงแล้ว ต๋นผ่องแผ้วเจียงคาน ก็ย่อมอธิษฐานจุผู้บ่เว้นกู้องค์ใดแลนา ตะตา ในกาละนั้นเล่านางหน่อเนาเตวี กันบุญมีลูกน้อย ได้กากาดก้อยคืนมา เต้าว่าหลับต๋านอนอยู่ บ่ห่อนฮู้คิงต๋น นางต๋ามนแม่เจ้าพิจารณาเล่าตวยไปว่า เจ้าสายใจ๋เหย ลูกไท้ดั่งต้นไม้ลุกคา มีนำนาหลายหลาก จีวิตหากมีแต๊ วิญญาณแต่หาบ่ได้ นางนาไท้ฮู้สาเหตุ อันลูกน้อยเนตรวำวาย แล้วก็ผันผายฟื้นได้ ย้อนป้อไท้อธิษฐานบุญสมปาน แต่ก่อนมาไล่ต้อนตวยตัน แม่นดับขันธ์ม้วยมอด จีวิตรอดคืนมา เหตุนี้นาเป๋นเก๊ากวนก้มเกล้าอธิษฐาน หื้อฮู้สมปานแต่ไท้อันสร้างไว้เดิมที จ้วยบุญมีน้อยนาฏ แล้วนางก็โอกาสคาถาว่า สัจจะเมวิกา กาเล มุสาวาตัง ปะภาสติ เอเตนะ สัจจะวะเจนะ ปุตโต เม อภิตาปิยะปุตตะกา ดังนี้เป๋นต้น ว่าดูราลูกฮักเหยหน่อเนา แม่ฮักเจ้าเสมอใจ๋ มีศีลใสบ่ขาด บ่ประมาทตางตาน แม่นอธิษฐานมีแต๊ สัจจะแน่เป๋นตรา ขอบุญมาจ้วยก๊ำ หื้อล่วงล้ำอันตราย ลูกข้าต๋ายคว่ำหน้า ขอจีวิตกว่าคืนมา ฮู้ขีญาจุสิ่ง มีวิญญาณยิ่งกับต๋น ดั่งหมู่คนโลกกว้าง อันอยู่ข้างสงสาร กั๋นว่านางอธิษฐานเมี้ยนแล้ว เจ้าหน่อแก้วบุญผาย อันตี้ต๋ายคว่ำหน้า ก็จีวิตกว่าคืนมา ก็นำหน้าฮ้องไห้อ้าปากไว้ อยากกิ๋นนม ฮู้อารมณ์หนาวและฮ้อน เยียะหื้ออ่อนเป๋นดี ก็มีโดยประก๋านดังกล่าวมานี้ บ่อย่าจะแลนา นิฏฐิตัง ขีญา สังวรรณนาวิเศษ จาฮ้องเหตุยังธรรม อันจื้อว่าอลินตุม ผูกถ้วนหก ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ก็ได้ฟังพระธรรมเตสนา ดวงตี้จื้อว่าอลินตุม ผูกถ้วนหก ก็ปริปูรณังเมี้ยนไปแล้ว ธรรมเตสนากัปเนี้ย ต้านตังหลายได้ยินได้ฟังมาตั้งแต่ต้น จากผูกตี้นึ่ง จ๋นเถิงผูกถ้วนหกมาเดี๋ยวนี้ ก็เรื่องราวเกี่ยวกับเจ้าอลินตุม ต้านตังหลายก็ได้ฟังมาโดยละเอียด อาตมาภาพจะมาสรุปตรงนี้แถม แต่ก็จะขอบอกเป่าข่าวแหนหื้อต้านตังหลายได้ฮู้ได้หัน ได้ยินได้ฟังแล้วกึ๊ดเอาเป๋นฮูปเป๋นภาพออกมาว่า ก๋านฟังพระธรรมเตสนาก็ดี ก๋านได้ยินได้ฟังอันนึ่งอันใดก็ดีนั้น พระพุทธเจ้าว่าเป๋นบุญ เป๋นบุญหู ได้ยินได้ฟัง ได้ดูอันใดอันนึ่งก็เป๋นบุญ บุญต๋าของเฮาต้านตังหลาย บุญหู บุญต๋า บุญตังหลายเหล่าเนี้ย บ่ใจ้ว่าจะสร้างได้ง่ายๆ บ่ใจ้ว่าอยู่ๆ มันก็เกิดมีขึ้นมา มันบ่ใจ้เจื้ออั้น มันจะต้องอาศัยเหตุและผลตี้เฮาต้านตังหลายทำมาในอดีต อย่างเฮาจะหันได้ว่า เอ๊ะ คนบางคนฆ่าสัตว์ตัดจีวิต มากิ๋นมาตานอยู่ใจ้ๆ ก็ยังว่าบ่ได้เสวยยังผลกรรมตี้เขาได้กระตำ เพราะอะหยัง ก็เพราะว่ามันยังบ่เสวย บ่หื้อผลเตื้อ ต่อเมื่อมันหมดบุญตี้ทำมานั้นเมื่อใด ผลตี้มันจะออกมาหื้อแก่คนตี้ทำบาปอยู่ในขณะนี้ ก็จะมีมาเมื่อหล้าปายลูน คนตังหลายตี้ทำบาปอยู่ มันบ่ได้เสวยผล เพราะว่าบุญเก่ายังจ้วยเกื้อหนุน หื้อได้อยู่ดีมีสุขหั้นอยู่ บุญเก่าบ่เสี้ยง ตราบใดตี้บุญเก่าเสี้ยง บาปตังหลายตี้ทำใหม่นั้นก็จะส่งผลหื้อคนตี้ทำยังบาปนั้นได้เสวยผล อันนั้นเมื่อยามลูนอย่างอี้เป๋นต้น ดังนั้นอย่างตี้ได้บอกไว้ว่า จิตยังดังสาบ หื้อต้านตังหลาย ขะใจ๋เฮ่งทำ ทำบุญสุนตาน ทำอันใดก็แล้วแต่ตี้เป๋นประโยชนะกับเฮาต้านตังหลาย อันจักมาปายหน้าเนี่ย เมื่อเฮาทำบุญนักแล้ว บ่ต้องไปสนใจ๋ บ่ต้องไปหวังว่าใผจะกิ๋นจะตานหื้อ ยามเมื่อเฮาเสี้ยงจีวิตลงไปเนี่ย บ่ต้องห่วงว่า เอ๊ะ จะมีใผตานขันข้าวหื้อเฮาก่อจา เอ๊ะ จะมีใผทำบุญสุนตานหื้อเฮาก่อจา บ่ต้องไปกึ๊ดเถิงในส่วนนั้น เพราะว่าเฮาได้ทำด้วยตั๋วเก่าเฮา เมื่อจิตยังดังสาบเนี่ย เป๋นบุญเป๋นกุศลนักกว่าตี้คนอื่นจะทำแล้วส่งไปหื้อเฮา บางเตื้อเขาทำแต๊ แล้วบ่ได้ตั้งใจ๋ส่งไปหื้อเฮาก็มี ทำแล้วขอแผ่บุญเถิงสรรพสัตตาตังหลายเน่อ ซึ่งในหั้นน่ะ บ่มีเฮาสักกำ ก๋ายเป๋นว่าเป๋นคนอื่นไปเหีย เพราะฉะนั้น ขะใจ๋ทำด้วยตั๋วเก่า ทำเมื่อทำได้นี่ ทำเมื่อจิตยังดังสาบนี่ ถ้าว่า โอ้ ค้างเอยๆ แล้วก็เนี่ยยังบ่ได้สักอย่าง แล้วก็จะลำบาก จะลำบาก เพราะว่าเนี่ยยังบ่ได้ละ แม้แต่ว่าจะลุกไปเอาอันนึ่งอันใดมาเนี่ย ก็ยังบ่มีละ ไปบ่ได้ หมดท่าละ หมดท่า ดังนั้น เข้าใจ๋เร่ง เร่งทำเมื่อมีพละก๋ำลังเนี่ย เร่งทำไป ทำไปเตื้อเล็กเตื้อน้อยสะสมไป กำบ่าเก่า ฝนตกทีละหยาด มันยังฮู้เต๋มหม้อเต๋มไห กับไฟซี้น้อยเดียวบ่ดาย เอาไปจุดไปเผาป่า ก็ยังไหม้กว่าลามไปตี้มันจะลามไป อย่างอี้เป๋นต้น ดังนั้น ก๋านตังหลายเหล่าเนี้ย ก็หื้อเฮาต้านตังหลาย เมื่อมีโอกาส เข้าใจ๋รีบเร่งทำ ถ้าหมดโอกาสแล้วมันจะบ่มีเวลาทำอะหยังอย่างใดสักอย่าง ก๋านสร้างบุญ ก๋านสร้างกุศล ก๋านทำอันโน้นนั่นนี่เนี่ย ตี้จะเป๋นบุญเป๋นกุศลกับเฮาเนี่ย มันต้อง จะหื้อดีนี่ทำด้วยตั๋วเอง ทำด้วยตั๋วเอง โอ้ มันจะมีผละอานิสงส์นัก เปิ้นฮ้องว่ามีพลัง มีพลังนัก เฮาทำด้วยตั๋วเก่าเฮานี่ บ่ต้องไปรอว่า โอ้ เสี้ยงจีวิต เฮาต๋ายไปแล้ว เขาจะทำหื้อเฮานี่นะ มัน ลองถามครูบาอาจ๋ารย์ ผู้มีอายุพรรษากาศ บ่มีใผเกยขายไฮ่ขายนาไปตานหื้อป้อหื้อแม่สักเตื้อ มีแต่จะเอาไฮ่เอานาไปขาย ขายแล้วเอาเงินไปทำอย่างอื่นหมด มีใผไปปลุกสร้างห้างแป๋งตี้มันเป๋นสาธารณประโยชน์สักกำเตื้อ น้อยนักตี้จักปะจักหัน เมินๆ ก็จักหันเหียเตื้อนึ่ง ดังนั้นหื้อทำด้วยตั๋วเก่าคนเดียวเฮา ทำแล้วอุทิศส่วนบุญส่วนกุศลไว้กับต๋นกับตั๋วไป ไปหน้า ทำแล้วอุทิศส่วนบุญส่วนกุศลไปเถิงสรรพสัตตาตังหลาย มันเถิงจะเป๋นประโยชนะกับเฮาต้านตังหลาย สืบไปไปหน้าแถม ดังนั้นก็หื้อต้านตังหลายกึ๊ดใจ๋ได้ใฝ่ใจ๋เติง วันนี้ได้เตสน์เตสนาและได้อู้จ๋ากับต้านตังหลายมาก็พอสมควรละ ต๋อนนี้ไปจะได้ประกาศประชาสัมพันธ์ข่าวสารก๋านบุญตังหลาย วันพูกวันฮือนี่วันตี้ 18 วันพุธตี้ 18 วันนี้วันตี้ 13 วันศุกร์ เหลือเวลาแถม หนึ่ง สอง สาม สี่ แหม 5 วัน ในเวลาแหม 5 วันเนี่ย ก็ได้มาอู้มาจ๋ากับคณะกรรมการพัฒนาโรงพยาบาลส่งเสริมสุขภาพต๋ำบล ตี้คนเฒ่าบ่าเก่าฮ้องว่าสุขศาลา ต่อมาฮ้องว่าอนามัย บ่าเดี่ยวนี้เขาไปเปลี่ยนจื้อแหมเป๋นโรงพยาบาลส่งเสริมสุขภาพ แต่คนอายุ 60 ขึ้นไปก็ยังฮ้องสุขศาลาอยู่เหมือนเดิม ฮ้องสุขศาลาอยู่เหมือนเดิม ดังนั้น สุขศาลาหรืออนามัยหรือโรงพยาบาลส่งเสริมสุขภาพต๋ำบลเนี่ย คนตึงต๋ำบลไปใจ๊ ไปใจ๊บริก๋าน ไปใจ๊สถานตี้หั้น เอ ก็ทุกต๋ำบลจะต้องไปใจ๊บริก๋านในโรงพยาบาลส่งเสริมสุขภาพต๋ำบลทุกแห่ง บ่ว่าอยู่ต๋ำบลหนใด ก็จะต้องไปใจ๊บริก๋านตี้หั้น ทีนี้ก๋านไปใจ๊บริก๋านในสถานตี้นั้นๆ เนี่ย มันจะต้องมีอันใดอันนึ่งตี้มันบ่เรียบร้อย บ่อุปถะดั่งใจ๋ เพราะมันมีเหตุผล มีปัจจัยหลายอย่าง ติดโดยงบประมาณ ติดโดยฝ่ายบริหาร ติดโดยสะปะสะเปด โดยเฉพาะอย่างยิ่งในสมัยนี้ ทุกหน่วยงานของตางราชก๋านมักจะเป๋นแบบเดียวกั๋นหมด คือหื้อชุมชนมีส่วนร่วม แน่ ก็คือหมายความว่า ภาระตังหลายตังปวงตี้เฮาจะจ้วยผ่อจ้วยคอยกั๋นนะ มันจะต้องมีชุมชน มีชุมชน ชุมชนจะต้องมีส่วนร่วม ในเมื่อชุมชนมีส่วนร่วม เฮาก็จะต้องจ้วยกั๋นปกสร้างห้างแป๋ง ดูแลผ่อคอย อันใดอันนึ่งตี้มันบ่เต๊าบ่ตัน อันใดอันนึ่งตี้มันบ่อุปถัมภ์ดั่งใจ๋ ก็จะต้องเกาะกลุ่มลุมลา จ้วยเหลือตั๋วเก่า จ้วยเหลือตั๋วเก่าไปก่อน ดังนั้น ก็จึงได้อู้กับผู้อำนวยก๋านโรงพยาบาลส่งเสริมสุขภาพตำบล ว่า เอ เอาเกาะกลุ่มลุมลากั๋นบ่ จ้วยกั๋น จ้วยกั๋นปกสร้างห้างแป๋ง ยังสิ่งปลูกสร้างตังหลายตี้มีขึ้น ก็ได้ข้อคิดหลายๆ อย่างจากก๋านตี้ได้อู้ได้จ๋ากั๋นนะ คือก็มีข้อคิดหลายประก๋านว่า มันน่าจะเป๋นอย่างอี้เนาะ จึงจวนกั๋นว่า เอ โรงพยาบาลส่งเสริมสุขภาพตำบลแม่ฮ้อยเงิน บ้านสันทราย ตั้งอยู่ตี้บ้านสันทราย หน้าวัดสันทรายเนี่ย เวลาคนไปใจ๊บริก๋านนี่ มันบ่มีฮ่ม ไปอยู่ก็อยู่ป่าแดด ในฮ่มก็เป๋นอาคารหลังน้อยเดียว เข้าไปสัก 10 คนก็เต็มละ ปัญหามันมีอยู่ว่าเวลาคนไปใจ๊บริก๋านเป๋นผู้สูงอายุต้องนั่งรถเข็น ต้องนั่งรถพ่วงข้างไปเนี่ย มันบ่มีตี้อยู่ตี้เจา จะต้องนั่งอยู่บนรถ บนรถก็มีจ้องนึ่งเก่า ถามว่าจ้องเนี่ย หลังใหญ่ก่อ บ่ใหญ่ จ้องก็หลังปอให้ปอดี เออ ก็เนี่ยแหละ จ้องหลังปอให้ปอดี แดดก็เลยส่องหลังอยู่เบ้อ เมื่อแดดส่องหลังเบิ่งๆ แล้ว เอาใหญ่ใด เอ เอาจะใดดี เอาเจื้อใดดีนี่ ก็มานั่งอู้นั่งจ๋ากั๋นว่า เฮ้ย มันน่าจะทำ หนึ่ง สอง สาม สี่ ห้า ทำหื้อมันดีขึ้นแถมน้อยนึ่ง ก็จึงจักจวนกั๋นว่า เฮาระดมทุนบ่ มาจ้วยกั๋นแป๋งหลังคา แป๋งหลังคาหื้อเป๋นตี้มุงตี้บังได้อยู่ได้เจา ก็จึงได้กึ๊ดล้ำต๋ามสร้าง แล้วก็จะทำบุญระดมทุนวันตี้ 18 วันพุธตี้ 18 หลายท่านก็ได้บริจาคหื้อฮอมกั๋นต๋ามก๋ำลังทรัพย์ ก๋ำลังศรัทธาของแต่ละท่าน แต่ละคน จ้วยเกาะกลุ่มลุมลากั๋น ก็ได้ขอความอนุเคราะห์จาก อสม. ตึงตำบลน่ะ จ้วยกั๋นเป๋นผู้ประสานงานในส่วนตี้เกี่ยวข้อง ก็จึงได้กึ๊ดล้ำต๋ามสร้าง และก็จะทำในวันตี้ 18 เนี่ย ใผว่างอยู่ใก้ตำบลแม่ฮ้อยเงิน หรือเป๋นคนตำบลแม่ฮ้อยเงินโดยตรงเนี่ย ก็หื้อไปจ้วยเหลือเฟือฟาย เกาะกลุ่มลุมลากั๋นตวย จ้วยกั๋นกึ๊ดล้ำต๋ามสร้าง ปกสร้างห้างแป๋ง ก็นับจากวันตี้ได้เริ่มประชาสัมพันธ์งานมาจ๋นเถิงวันเนี้ย ก็มีหลายผู้หลายต้านตี้เป๋นผู้ออกสตางค์จ้วยกั๋น บางคนก็โอนเข้าบัญชี บางคนก็แสดงความจำนงเอาไว้ก่อน คือหมายความว่าตี้แสดงความจำนงเอาไว้ก่อนเนี่ย คือว่ามาอู้มาจ๋ากั๋นว่า บ่าเดี่ยวเนี้ยเฮาจะเป๋นเจ้าภาพอันนี้เน่อ จ๋ำนวนกี่บาท วันงานจะลวดเอาสตางค์มาตาน อย่างอี้เป๋นต้น บางท่านก็โอนเข้าบัญชีตี้ปากั๋นไปเปิดรองรับเอาไว้ ในนามของกรรมการพัฒนา รพ.สต. ก็มีต้านพระพิชัย พุทธสีโล วัดสันก๋างเหนือ อำเภอสันก๋ำแปง เป๋นเจ้าภาพเล็ก ล่องสาม นึ่งเส้น 500 บาท คุณยุพิน ปันเมานี่เป๋นเจ้าภาพหินสามสี่ เปิ้นอยู่บ้านโป่งเตวี จังหวัดเจียงฮาย บริจาคเป๋นเจ้าภาพหินนึ่งคิว 700 บาท คุณอุดม เฉลิมเกียรติกุล เป๋นเจ้าภาพปูนนึ่งถุง 200 บาท คุณบุญศรี สายลือภา คุณชัดเจน พลสิงห์ เป๋นเจ้าภาพปูนนึ่งถุง 200 บาท แล้วก็นางศรีไว ทิปละ พร้อมด้วยลูกหลานบ้านปลายนาแม่ฮ้อยเงิน แถม 500 บาท เป๋นเจ้าภาพเหล็กเส้นเหล็กกล่อง ต้านพระครูโกศลชัยธรรม วัดขุนลาว เวียงป่าเป้า เจียงฮาย เป๋นเจ้าภาพเหล็กเส้นแถมนึ่งเส้น 500 บาท แล้วก็ผู้ไม่ประสงค์ออกนาม แต่ประสงค์ออกเงิน มีจิตเจตนาเป๋นเจ้าภาพเหล็กแถมนึ่งเส้น 500 บาท แล้วก็คุณจำนง วงศรี หรือศรีวงศ์เนี่ย สุมาเต๊อะถ้าจ๋ำผิด แล้วก็คุณอมรรัตน์ ดาวสนั่น บ้านน้ำโก๊ง แม่ฮ้อยเงิน บริจาคร่วมมาแถม 5,000 บาท แล้วก็คุณศรีหมื่น คุณอำพร ดาวตาก บ้านหนองแฝก เป๋นประธาน อสม. โดยแถมก็เป๋นเจ้าภาพเสานึ่งต้น เสานี้จะใจ๊เหล็กกล่อง กล่องหน้า 6 คูณ 6 นะ ใจ๊เหล็กกล่องนึ่งเส้น จ๋ำนวนเงินอยู่ 3,000 บาท แล้วก็มีคุณพงศักดิ์ คุณนิดหน่อย แสนอ้าย บ้านปลายนาแม่ฮ้อยเงิน เป๋นเจ้าภาพแถมนึ่งต้น 3,000 บาท แล้วก็มีผู้ตี้แสดงความจำนงเอาไว้ ก็มีป้อพรหมเมือง ตาแสงร้อย บ้านม่วงโตน เป๋นเจ้าภาพเหล็กแถม 2,000 บาท แล้วก็นางผ่องศรี ดวงใจธรรม เป๋นเจ้าภาพปูน 2,000 บาท โรงงานน้ำดื่มเพียวสตาร์ บ้านล้องม่วงโตน จะเป๋นเจ้าภาพทรายแถม 800 บาท อันนี้ก็ขออนุโมทนาในกุศลและเจตนาตี้ต้านตังหลายได้ปากั๋นหื้อฮอมในส่วนตี้เกี่ยวข้อง เพราะว่า กำว่าสุขศาลาอนามัยหรือโรงพยาบาลส่งเสริมสุขภาพเนี่ย เก๊า เบาหวาน ความดัน ไขมัน จะต้องไปหั้นก่อน แล้วถึงจะไปโรงพยาบาลของรัฐประจ๋ำอำเภอนั้นๆ สืบต่อไปแถม ดังนั้นก็อนุโมทนาขอบคุณในบุญกุศลตี้ต้านตังหลายได้หื้อได้ฮอมกั๋นมา อ้าว ใผจะอู้จะจ๋า จะรายงานผลก๋านฮับฟังก็ดี หรือจะหื้อจะฮอมอันนึ่งอันใดก็ดีเนี่ย อ้าว 0817964608 0817964608 ฟังจากตางใดกา หนาวบ่หนาว ฝนตกบ่ตก น้ำนองบ่นอง อย่างใดอย่างนึ่งกา ก็ขอเจิญจวนต้านตังหลาย กึ๊ดใจ๋ได้ใฝ่ใจ๋เติง แล้วโทรมาอู้มาจ๋า มารายงานผลก๋านฮับฟังต่อไปแถม อ้าว ขอเจริญปอนต้านตังหลายเน่อ มาละ 416 เจริญปอน เจริญปอน เวียงป่าเป้า ฝนตกก่อ เจ๊านี่สีมืดๆ อ๋อ ยินดีเน่อตี้ฟังตลอด อ้าว เจริญปอน อ้าว สายต่อไป 2105 เจริญปอน เจริญปอน หลุดไปเหีย เจริญปอน อ๋อ นี่ก็บ่หนาวเนาะ ฟังจากฝายหิน ได้ยินชัดเจนดีเนาะ ยินดีเน่อ ก็อย่างนั้นน่ะ มันก็เวลาไปโดนเย็นโดนหยัง แต่คืนนี้ไปงานศพตี้บ้านป่าปาน โอ้ ศพอดีตป้อหลวง ป้อหลวงสมชัยมหา เปิ้นตั้งบำเพ็ญกุศลเปิ้น 4 คืน คืนแรกคืนสุดท้าย ขึ้นไปเป๋นเจ้าภาพร่วมกั๋น ไปโดนเย็น เป๋นหวัดเป๋นไอเลย อย่างเงี้ย ยินดีเน่อ ตี้โทรมาอู้มาจ๋ากั๋น สายต่อไป 2105 ฮัลโหล จากตางใดเอ่ย หายแซบ อ้าว วางสายไปละ เอาเข้ามาแถมใหม่เน่อ 0817964608 โทรมาอู้มาจ๋ามารายงานผลก๋านฮับฟังว่าฟังจากตางใด อ้าว เจริญพร เอ้อ ฟังจากตางใดฮะ อำเภอเมืองลำปาง ฟังจากบุญญาวาสเนาะ วันพูกวันฮือไปปอยหลวงเน่อ วัดบรรพตสถิตนะ คณะสงฆ์คลื่นสีขาวจะไปวันตี้ 25 นัดกั๋นบ่าย 3 โมง จะไป 26 กะ ตี้จะไป 26 กั๋นก็กั๋วว่า โอ้ คนจะนักจะหลาย เลยจะปากั๋นไปก่อน ยินดีเน่อ เดี๋ยวมันจะมีโอกาสปะกั๋นเนาะ อ้าว สายต่อไป 5094 เจริญพร ยินดี หนาวก่อ อีก 2 วันแล้วนี่หนาวเนี่ย ก็นึกว่าเมืองหนาวอีกนะ อ๋อ ยินดีเน่อ ยินดี ยินดี ยินดีเน่อ โอ้ เวลาใผโทรเข้ามานี่มันจั่งสายตั๋วนี้มันบ่ปอดังเลย เร่งไหนก็ได้ มันตึ๊ก มันก็เหมือนเอาใจ๊เครื่องขยายขับไปแถมนะ ได้แหมสายเดียวเน่อ ต้านตังหลาย แหมสายเดียว 0817964608 ใผจะโทรเข้ามาโทร จะอู้ได้แหมสายเดียว เหลือนั้นก็จะปั่นต๋าหื้อตางผู้จัดรายก๋านต้านอื่นได้ดำเนินก๋านต่อไปเนี่ย ก็จะครบชั่วโมงละ อ้าว มาละ 8103 เจริญพร ดีเน่อ อ๋อ ฟังจากวังเหนือเนาะ ได้ยินชัดเจนดีเนาะ ดีเน่อ ยินดีเน่อ เจริญพร อ้าว สายซ้อนกั๋นเข้ามา อ่ะ ลองเปิดลำโพงนี่ก่อนครับ เจริญพร เป๋นว่าเฮาลืมกดตั๋วนี้โล แม่ป้อเหย เปิงอะ ยินดีเน่อ ยินดี อ้าว ครบถ้วนขบวนก๋านละ ใจ๊เวลามา ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน วันศุกร์หน้า ถ้าบ่มีกิจธุระ บ่มีภาระ บ่มีอันนึ่งอันใด บ่เจ็บ บ่ไข้ บ่ต๋ายไปเหียก่อน มาปะกั๋นแหมใหม่เนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง